안녕하세요. 공간 디자이너 이명희입니다. 이번 주말엔 친구들과 겨울 낭만을 주제로 재미난 시간을 보냈습니다. 하늘은 뿌였지만 우리 가슴엔 꿈이 있어서 맑은 하늘로 보이더라고요. 눈 속에서 발견된 장미 한 송이가 얼마나 고맙던지요. 겨울을 견디고 있더라고요. 파프리카와 약간의 고기, 마늘, 양파, 감자를 썰어서 굽고 나물 몇 가지 꺼내놓고 집밥을 함께 맛있게 먹었습니다. 있는 음식을 그대로 내놓아도 부끄럽지 않은 친구들이 옆에 있고 어떤 이야기를 해도 흉이 될까 겁나지 않는 친구들이 있고 이런 친구들이 있어서 인생은 행복한 것 같아요. 올 한해 수고 많으셨죠?